안녕하세요. 오늘은 우리 건강에 아주 좋은 도라지에 대해 이야기해 보려고 합니다. 도라지는 예로부터 우리나라에서 귀하게 여겨진 약재인데요. 쌉쌀하면서도 오묘한 향이 매력적인 뿌리 채소입니다. 특히 기관지에 좋다고 널리 알려져 있죠. 동의보감에서는 도라지를 이렇게 설명합니다. 성질이 평하고 맛은 맵고 쓰며 폐에 작용하여 담을 사기고 김침을 멈추게 하며 인후를 이롭게 한다. 즉 도라지는 폐로 직접 들어가 기침, 가래를 삭히는 데 효과적이고 목의 염증을 완화하는 데 도움을 주는 천연약재로 인식된 것입니다. 환절기마다 찾아오는 감기, 목감기로 고생하시는 분들께 정말 좋은 식품이죠. 도라지에는 사포닌이라는 성분이 풍부하게 들어있는데요. 이 사포닌은 면역력을 높여주고 항산화 작용을 통해 노화를 늦추는 데도 기여합니다. 또한 콜레스테롤 수치를 낮춰 심혈관 질환 예방에도 도움을 줄 수 있다고 알려져 있습니다. 도라지는 다양한 방법으로 섭취할 수 있습니다. 생으로 얇게 썰어 먹거나 차로 끓여 마시기도 하고 요리에 넣어 먹을 수도 있습니다. 도라지청을 만들어 따뜻한 물에 타서 마시면 목의 통증을 완화하는 데 도움이 됩니다. 하지만 도라지는 찬 성질을 가지고 있어서 몸이 차가운 분들은 과다 섭취를 피하는 것이 좋습니다. 또한 특정 약물과 함께 섭취할 경우 상호작용을 일으킬 수 있으므로 전문가와 상담 후 섭취하는 것이 안전합니다. 도라지는 우리 건강에 여러모로 좋은 영향을 주는 고마운 식품입니다. 꾸준히 섭취해서 건강한 삶을 유지하시길 바랍니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.